녹슬고 망가진 각종 나사들. 여러 개 살 거 없이 이 제품 하나면 다 해결됩니다. 국내 최초로 나사, 너트, 볼트까지 만능으로 제거 가능한 캔도 반대탭 복사할 드릴 세트가 상륙했으니까 강력한 왼손 드릴 비트로 망가진 나사의 구멍을 뚫고 반대탭 비트로 나사산을 형성하여 나사를 제거. 소형 드릴 비트로 새로운 나사 교체까지 완벽하게. 역방향 디자인의 회오리 소켓과 육각 생크 어댑터로 너트와 볼트까지 손쉽게 제거할 수 있어요. 46가지 다양한 사이즈의 구성품으로 각종 크기의 망가진 나사들을 완벽하게 교체해보세요. 캔도 반대탭 복사할 드릴 세트.